আর বেপারি জাজর লগে গিয়া পাল্লা দে, হ্যাঁ? বড় ভাই হিসাবে সম্মান দিছি, অখন আর সম্মান দিতাম না, যা সম্মান দেওয়ার দিলাইছি। হিরন মিয়া কি জিনিস তুমি একবারে বুঝবায়। একবারে সম্মান দিতে দিতে একবারে আমার কইলজা পুড় করি দিছো একবারে। আরো বাকি রইলো দিবা তুমারে সম্মান দেওয়ার, হ্যাঁ? কিতা গো, অনো বইয়া গুটু গুটু কররায়? কইলায় নু বারইয়া যাইতায়। বারইয়া তো যাইতাম, ঠিক আছে। বারইয়া যাইবার আগে অনো বইয়া বইয়া বাড়ির পরিস্থিতি একটু চিন্তা করলাম। অত চিন্তাধারাত যাইও না রাখো। তুমার ভাইর কান্দনে তুমার ভালা অইতো নায়। হউ যে একটা কথা কইলায়, ভালা অইতো নায়। ভালা অইতো নায় কিতা? এ আস্তা একটা বাটপার। এ যুদি ভাই চিনতো, তে ভাইর লগে ইখান করলো না নে। এ তো অখানও বুঝাইতো চাইছে, ওই যে ভাই জন্মিলে টাই টাই, ও অখানও আমারে বুঝায়। আচ্ছা, কও চাইন, ও যে ঘরর মাত লইয়া অত চিল্লাচিল্লি কররায়, ভাইসাবে হুনলে কিতা কইবা? আর জাগার কাগজ পাইলে কিতা তুমি শান্তি অই যাইবায় নি? এ, মাতে কিতা রে? কাগজ পাইলে তো পুরা শান্তি। হউ যে করে তুই, তান গেছে কাগজ থাকতো, কাগজ থাকতো। তান যদি একটা তো পরিবারে মরি যায়, তো তাহলে পুরা আরো বেশি শান্তি, নায় নি? অত মাত মাতার দরকার নাই। ভাইসাবে যদি কুনু জাগা বাটোয়ারা করিয়া দেইন না, তো দেশে তো মানুষ আছইন। দেশের মানুষ কিতা? দেশের মানুষ লাগতো কিতা? দেশের মানুষ আমার লাগতো নায়। আমার যে দুই ফুয়া আছে না নি, অউ দুই ফুয়া দিয়াও তানরে কিনারা লাগাইমু, অলা গাল ধইরা বাড়ি তনে বার করি দিমু। যুদি পারি না, তে আমি হিরনের নামে কুত্তা মারিস তুই, যা কইয়া দিলাম। আচ্ছা, কও চাইন, অউ যে ফুয়া ফুয়া কররায়, ই ফুয়াইন্তরে মানুষ করছে কে? অউ ভাইসাবে মানুষ করছইন। ইতা তুই বুঝতে নায়, ইতা তাইন তারারে মানুষ করছইন না, বায়াস করছইন। এর লাগি তো হারামজাদাইন্তে আমার কথা হুনইন না। যুদি বেটা বায়াস করতো না, তে আমার কথা হুনলো নে, অতদিন কটাই মিয়া আর ই ঘরো থাকইন না। তুমার মনে যেতা কয় তুমি অতা করো, তুমার লগে মাততে আমার বাপেও ঘরো পাইতো না। এই, এই কিতা বে, তোরও কিতা বায়াস করিলিছে নি বে? হ্যাঁ, মারছে রে, আমার সবটা নষ্ট করি ফালাইছে। ফুয়াইনরে বায়াস করতে করতে অখন আমার বউরও বায়াস করিলিছে। আচ্ছা, দেখি আমি কিচ্ছু নি করা যায়। পারা না তো কইরা রে বা মন্তাজ ভাই, বুঝছো নি? কিন্তু খালি ভাই অইয়া ঠেকাইছইন, নাইলে দুইও ফুয়ারে দিয়া এক কেউ লাগাইলাম নে, বুঝছো নি? ইয়াল্লা, ফুয়াইন দি তানরে কেউ লাগাই দিতায় না, বাইতা পারইন না, বুঝছো নি? ফুয়াইন্তর চাচা নানি যত, তারপরে তুমার দুইগু ফুয়া নু হুনলাম শিক্ষিত বা। ও বা, শিক্ষিত? শিক্ষা দীক্ষা তো স্কুল কলেজো বা, ইতা তো গাঁও গেরামো নায় বা। তাইন যে বাটপারি কইরা একবারে আমরার সবতা খাইলিরা। কিতা কইতাম রে বা, খালি ভাই বুঝছো নি, নাইলে দুইও ফুয়ারে দিয়া যেলা কইতাম কেউ লইতাম, অলা কেউ লইলাম নে, খালি তো খালি। ও হিরন, মাথা ঠান্ডা কর রে বা, বুঝছস নি? অউ যে ভাইর লগে ইতা করে, মাইনষে হুনলে কিতা কইবো বে? আচ্ছা বা, কও চাই, কিলা মাথা ঠান্ডা রাখতাম আমি? আমার তো খালি মনো জানলো, আমার মাথা গরম অই যায়, বুঝছো নি? এর লাগি আমি যে কিতা করতাম, কুন্তা দাঁড়া দিশা পাই না। ওই বেটা, তুমরার তো দেখি আদব কায়দা বলতে কিচ্ছু নাই। কেনে বা চাচা, ইখান কেনে কইলা? কইমু না নি, আমি একজন তরতাজা মুরব্বি যাইরাম, তুমরা সালামও দিলায় না, হ্যাঁ? চাচা রে বা, সালাম দেওয়ার সময় দিলা নি রে বা? সময় দিলাম না মানি? কুন্তা বুঝলাম না, আমি গিয়ার লাগি তা আমার ফিতিদি সালাম দিতায় নি? এ তো দেখরাম বা চাচা জুলুম শুরু করি দিলায়। চাচা, ইতা কিতা লাগাইলা রে বা? আমরা আপনার ফুয়ার সমান বা। ফুয়ার সমান কইস না, ফুয়ার সমান কইস না। আমার ফুয়াইন্তরে যুদি উছলাইয়া দিলাই, সিধা গর্দনা ধরি ধরি গাঁও তনে বার করি দিবো। তুমি তো রে বাবা নল বেরত, ইখান তুমার ভাইয়েও কইছইন আমরারে। এই, ভাইয়ে কইতো কিতা? এই ভাই কি করে? এই ভাইয়ে কিতা কইতো? হ্যাঁ? তুমার যে রে বা দুই ফুয়া আছে, অউ দুই ফুয়ার বড়াইও দেখাইরায়। এই, আমার ফুয়াইন আছে, তে আমি ফুয়াইনর বড়াই করমু না নি? তানর তো ফুয়াইন নাই, এর লাগি জিদ লাগে। আমার বদনাম গাইয়া গাইয়া গাঁওত আটরা। অখন গিয়া আমি তানরে বাড়িত জিগাইমু, কিতার লাগি তাইন আমার বদনাম গাইয়া গাইয়া আটরা? আমার ভাই, ইতা বড়াই থাকতো নায় বাবা। আইও রে।